좋다. 바람이 엄청 산뜻해졌네. 이제 정말 가을인가 봐. 풀벌레 소리 되게 오랜만에 듣는다. 가로등 불빛이 하나도 없어서 하늘이 칠흑같이 새까매. 반짝반짝. 도시에서는 못 보는 하늘이야. 어? 저거 봐. 페가수스 자리 보여? 시선을 남쪽으로 옮긴 다음에 여기부터 저기까지 커다란 사각형 별자리 있지? 그게 페가수스 몸통이래. 뭐가 그렇게 신기해? 나 이거 벌써 여러 번 설명한 것 같은데. 지금 한 번, 또 얼마 전에 한 번. 그리고 아주 옛날에 한 번 설명했지. 이렇게 같이 누워있으니까 너 어릴 적 생각난다. 응? 그때도 지금처럼 마룻바닥에 누워서 사과도 먹고 별도 보고 그랬어. 졸려? 응. 눈 감고 있어. 괜찮아. 옛날에 너 참 울보였는데 그동안 달라진 게 참 많아. 네 키도 성격도 할머니 나이도 그리고 내 마음. 아니다. 잠든 거 아니었어? 몰라. 나 가을이라 센치해. 그냥 별 내용은 아니고. 나 평범한 사람들보다 훨씬 오랜 시간을 살아왔잖아? 200년이면 내 성격상 지루해질 법도 한데. 그래도 언제나 사는 게 즐거웠어. 동생에 대한 후회는 늘 가슴에 박혀있지만 그래도 오후에 내리쬐는 햇빛이 좋았고 길에서 만나는 길고양이가 좋았고 하고 싶은 게 있으면 하고 별로 내키지 않으면 피하고 그렇게 살았어. 내 일상을 구성하고 있는 모든 게 마음에 들었거든. 전부 다 사랑했던 것 같아. 뭐 사랑이라는 게 꼭 이성 간의 애정만 있는 건 아니니까. 근데 요즘은 좀 불안하더라. 하루에도 몇 번씩 기분이 오르락내리락 하는데 아마 너 때문인 것 같아. 자는 거 맞지? 깨어있는 거 아니지? 나 너랑 같이 있을 때마다 너무 좋거든. 심장이 막 뛰고 날아갈 것 같고. 그런데 다른 한켠으로는 막 무섭다? 이렇게 계속 가까워지다 네가 하나부터 열까지 날 전부 알아버리게 되면 실망하는 일이 생기지 않을까. 그런 생각 때문에 좀 슬퍼져. 오늘은 꼭 적당히만 가까워져야지. 이렇게 결심하다가도 너랑 있다 보면 또 정신없이 거리를 좁히게 되는걸. 어렵다 진짜로. 너한테 향하는 이 애정이 그동안 내가 알던 사랑이라는 감정과는 좀 다른 것 같아서. 그래서 혼란스럽네. 어떡하지? 웃기다.
나름 오래 살아왔다고 자부했는데, 사실상 어른스러운 점은 하나도 없다는 게. 그래도 좀 봐줘. 이렇게 인생이 복잡했던 적은 동생 일 이후로 처음이니까. 혹시 깨어있는 건 아니지? 만약 듣고 있다면 절대, 절대 대답하지 말아줘. 안 그러면 나 내일 네 얼굴 제대로 못 볼 것 같아. 조금만, 이렇게 조금만 더 있다가 들어가자. 내가 널 생각하는 것처럼 너도 날 생각한다면 참 좋을 텐데.